단단하게 만드는 와인 안주 5개. 와인을 즐기는 사람들이라면 함께 먹을 안주도 생각할 것입니다. 하지만 어려운 요리를 하기에는 시간도 부족하고 재료도 부족하다면 어떻게 할까요? 이제는 간단하게 만드는 와인 안주 5가지를 소개합니다. 1. 치즈와 과일. 와인과 함께 먹는 가장 기본적인 안주입니다. 치즈의 경우 크래커, 베이글 등과 함께 제공하면 좋습니다. 과일은 달콤한 걸 좋아하시는 분들은 딸기나 포도를, 새콤한 걸 좋아하시는 분들은 레몬, 오렌지 등을 준비하면 좋습니다. 2. 감자튀김. 와인과 잘 어울리는 안주 중 하나로 감자튀김이 있습니다. 재료는 간단하게 감자, 식용유, 소금으로 준비할 수 있으며 소스도 케첩이나 마요네즈 등 자신이 좋아하는 것을 선택하면 됩니다. 3. 올리브와 올리브유. 와인과 함께 먹으면 맛이 더욱 돋보이는 안주 중 하나입니다. 올리브는 다양한 종류가 있으며 올리브 오일도 다양한 향이 있으니 선호하는 것을 골라 먹으면 좋습니다. 4. 삶은 계란과 소금. 와인과 함께 먹으면 산미가 부드러워지는 안주입니다. 삶은 계란과 함께 소금을 뿌리면 맛이 한층 업그레이드됩니다. 5. 브로시에토. 스페인에서 유래된 안주로 팬에 마늘과 오이를 뿌린 후 빵을 구워준 다음 토마토를 살짝 비비고 소금과 올리브 오일을 뿌립니다. 와인과 함께 먹으면 향긋하고 맛있는 안주가 완성됩니다. 이렇게 간단하게 만드는 와인 안주 5가지를 소개했습니다. 다양한 재료와 소스를 활용하여 자신만의 안주를 만들어 보세요.